దగ్గుమందులపై కేంద్రం కీలక నిర్ణయం తీసుకుంది. ఇకపై కఫ్ సిరప్ కొనాలంటే డాక్టర్ ప్రిస్క్రిప్షన్ తప్పనిసరి చేసింది. ప్రిస్క్రిప్షన్ ఉంటేనే దగ్గుమందు సహా ఏ సిరప్ అయినా విక్రయించాలని ఆదేశిస్తూ కేంద్ర ఆరోగ్య శాఖ నోటిఫికేషన్ విడుదల చేసింది. ఈ మేరకు 1945 ఔషధాల చట్టంలో మార్పులు చేసింది కేంద్రం. సిరప్స్ ని షెడ్యూల్ కే నుంచి తొలగించింది. దగ్గుమందులో హానికర రసాయనాలు కలిసి చిన్నారులు మృత్యువాత పడిన ఘటనలు ఇటీవల పలు రాష్ట్రాల్లో వెలుగు చూశాయి. ఈ నేపథ్యంలోనే కేంద్రం చర్యలు చేపట్టింది. దగ్గుమందులపై కేంద్రం కీలక నిర్ణయం తీసుకుంది. ఇకపై దగ్గు సిరప్ కొనాలంటే డాక్టర్ చీటీ తప్పనిసరి. ప్రిస్క్రిప్షన్ ఉంటేనే దగ్గుమందు సహా ఏ సిరప్ అయినా విక్రయించాలని ఆదేశిస్తూ కేంద్ర ఆరోగ్య శాఖ నోటిఫికేషన్ విడుదల చేసింది. ఈ మేరకు 1945 ఔషధాల చట్టంలో మార్పులు చేసింది కేంద్రం. సిరప్స్ ని షెడ్యూల్ కే నుంచి తొలగించింది. దగ్గుమందులో హానికర రసాయనాలు కలిసి చిన్నారులు మృత్యువాత పడిన ఘటనలు ఇటీవల పలు రాష్ట్రాల్లో వెలుగు చూశాయి. ఈ నేపథ్యంలోనే కేంద్రం చర్యలు చేపట్టింది. మరిన్ని అప్డేట్స్ కోసం ఛానల్ ను సబ్స్క్రైబ్ చేయండి. నోటిఫికేషన్స్ కోసం బెల్ ఐకాన్ పై క్లిక్ చేయండి.